ระสัมมาสัมพุทธเจ้า ผู้เป๋นสุปฏิปันโนตลอดมา และขอถวายความเคารพ นบนอบน้อมไหว้สา มายังครูบาอาจ๋ารย์ พระเถระเจ้า พระภิกษุสงฆ์สามเณร ทุกรูป และขอเจริญพร มายังป้อออกแม่ออกศรัทธาญาติโยม ป้ออุ๊ยหม่อน โยมป้ออุ๊ยแม่อุ๊ย โยมป้อโยมแม่ โยมปี้โยมน้อง ศรัทธาผู้มีบุญทุกท่าน ในวันนี้ก็มาพบปะกั๋น ช่วงในเมื่อแลง อากาศเย็นๆ เมื่อยามเย็น พระอาทิตย์อัสดง ใก้จะลับขอบฟ้า วันเวลาเปลี่ยนผ่านไปแล้ว วันแล้ววันเล่า อย่างบ่มีถอยกลับ ชีวิตของคนเฮานั้นก็เปลี่ยนผ่านไปแล้ว วัยของคนเฮาก็ผ่านไป อย่างตี้เฮาบ่ฮู้ตั๋ว เตียวเกี่ยวกืนชีวิตของคนเฮาไป เฮาจะไปเมาอยู่แต่เรื่องความประมาท อย่าหลงในสิ่งที่บ่เป๋นสาระ อย่าหลงในสิ่งที่บ่เป๋นประโยชน์ จงหัดหา แสวงหาธรรมขององค์สมเด็จพระสัมมาสัมพุทธเจ้า อันเป๋นตี้พึ่งแห่งทางด้านจิตใจ๋ ที่สุดตลอดชีวิตจ๋นหมดลมหายใจ๋ของคนเฮา ซึ่งเป๋นตี้จั้งตี้เปิ้งอย่างแท้จริง วันนี้ก่อนตี้เฮาจะเข้าสู่รายก๋าน ขอเจิญโยมป้อโยมแม่ ท่านผู้มีบุญผู้ฟังทุกท่าน เฮามาไหว้พระกั๋น สักปื๊ดสักเมื่อ เพื่อมีกำว่าสิ่งตี้คุ้มครองเป๋นสิริมงคลกับตนตั๋วของเฮากั๋นเนาะ ยกมือนอบน้อมระลึกถึง ยังพุทธปฏิมา พระประธานในวัดในวา ในบ้านในจอง ซึ่งเป๋นองค์ตั๋วแตนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ตี้อยู่ในจิตใจ๋ของคนเฮานั้นมาอยู่โดยตลอดกั๋นเน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภานะมะกะรัง กะโรมาเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เจริญคุณ ธรรมคุณ สังฆคุณ เป๋นสิริมงคลกับตนตั๋วของเฮากั๋นเน่อ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญา ยะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม ขอเจริญพรกับป้อออกแม่ออกศรัทธาญาติโยม โยมพ่อโยมแม่ ผู้รับฟังทุกท่าน ในวันนี้ เป็นวันพฤหัสบดีที่ 3 ของเดือนกันยา ปีพุทธศักราช 2563 เป็นสิ่งที่เฮาก็จะหันได้ว่าวันเวลาผ่านไป ในปี๋ 63 นี้ ก็ถือว่าเป๋นปี๋ตี้เฮาต้องฝ่าฟันมรสุมแห่งชีวิต นั้นก็คือกำว่าโรคโควิด ซึ่งมาอยู่กับบนโลกใบนี้ ตี้ยังบ่มียาวัคซีนอย่างเป๋นแต๊ เป๋นว่ามีแต่ก๋านขั้นทดลอง ศรัทธาญาติโยม มันก็เป๋นสิ่งตี้ธรรมชาติสร้างขึ้นมา บางครั้งบางคราวก็สร้างขึ้นมาด้วยแห่งความวิวัฒนาการของผู้คนผู้มีความ นักวิชาการหรือว่านักเคมีตี้ผสม และก็ป่อยสู่คน คนสู่คนกั๋น หรือว่าเป๋นธรรมชาติบนโลกใบนี้ มันมีสิ่งตี้มีวิวัฒนาการ จะหันได้ว่าคนในสังคมในมนุษย์โลกของคนเฮา เกิดก๋านเอารัดเอาเปรียบ โลกธรรมชาติมากเกินไป อาจจะก่อหื้อเกิดแห่งกำว่า ล้างผู้คนบนโลกใบนี้ออกเป๋นบางส่วนพ่อง เพื่อหื้อโลกนี้มันเบาบางลงไป หรือไม่ อันนี้เป๋นความกึ๊ดของตุ๊เจ้า รักก็เป๋นสิ่งตี้คนเฮานั้น จะหันได้ว่า โลกตั๋วนี้เกิดขึ้นมาแล้ว เป๋นสิ่งตี้เฮาก็จะต้องมีความรักของตั๋วในตั๋วของเฮาเอง เพื่อตี้จะหื้อชีวิตของเฮาอยู่บนโลก นานแสนนานเท่าตี้เฮาจะอยู่ได้ แต่บ่มีใผผู้ใด ตี้จะชนะแห่งธรรมชาติและกฎเกณฑ์ เวียนว่ายต๋ายเกิด แห่งบนโลกใบนี้ได้ ทุกสิ่งทุกอย่างบนโลกใบนี้ เป๋นสิ่งตี้เฮามีกู้กั๋น มีสิ่งตี้ดีก็ต้องมีสิ่งตี้เลว มีสิ่งตี้สว่างก็จะต้องมีกำว่ามืด มีเจ๊าก็จะต้องมีเย็น มีค่ำมีมืดก็ต้องมีรุ่งเจ๊าเกิดขึ้น นี้ก็คือต๋ามระบบกฎเกณฑ์ของธรรมชาติ แต่ระบบกฎเกณฑ์แห่งกำว่า กฎแห่งกรรม เป๋นสิ่งตี้มีความเที่ยงตรง บ่ได้ฮับสินบน บ่เลือกว่าเป๋นคนตุ๊กข์คนยาก บ่ได้เลือกว่าเป๋นเศรษฐีหรือพระมหากษัตริย์ กฎเกณฑ์แห่งกำว่า กรรมลิขิต มีความยุติธรรมกั๋น เป๋นสิ่งตี้เฮาก็จะหันกั๋นได้ว่า ถ้าเฮาทำสิ่งใดไว้ ทำสิ่งตี้ดี สิ่งดีๆ ก็จะตอบแตน นะ เกิดขึ้นในจิตใจ๋ หื้อจิตใจ๋ของเฮานั้น มีความผ่องใสและมีความชื่นบาน และทำหื้อจิตใจ๋ของเฮานั้น มีความสุข อย่างหาตี้เปรียบบ่ได้ ถ้าเฮาทำสิ่งบ่ดีไว้มาก จะเป๋นก๋านเบียดเบียนผู้อื่น ทำหน้าตี้บกพร่อง และเป๋นคนตี้เอารัดเอาเปรียบ ต่อคนในสังคม มีความข่มเหง เหยียดหยามผู้อื่นว่าเป๋นคนด้อยค่า จะทำหื้อผู้คนผู้นั้น ก็ย่อมมีทางไป จะมีสิ่งตี้บ่ดีเข้ามายุ่งเกี่ยวกับในชีวิต อยู่สม่ำเสมอ เพราะว่าจิตใจ๋เป๋นคนโหดร้าย จิตใจ๋มีแต่ความอิจฉาริษยา กึ๊ดอย่างใดก็ต๋าม กระทำหื้อจิตใจ๋ของบุคคลนั้น มืดมนไปด้วยกิเลสและตัณหา ทำหื้อจิตใจ๋นั้นมีความเศร้าหมอง เหมือนแสงจันทร์ ถูกเมฆนั้นบดบัง บ่หื้อส่องแสงได้ฉันใด กิเลสตัณหาก็ฉันนั้นเช่นเดียวกั๋น โยมป้อโยมแม่ วันนี้เฮาก็มาอยู่กับกั๋นในต๋อนเย็นตะวานี้ โยมป้อโยมแม่ ตะวานี้ก็เป๋นวันเดือนประเพณีเดือน 12 เพ็ง ศรัทธาญาติโยม ท่านผู้ฟังตังหลาย ตี้ฮับฟังอยู่ จะหันได้ว่าก็แสดงเถิงความกตัญญูต่อบุพการีของปิยชนคนเป๋นตี้ฮัก ผู้ตี้ได้เลี้ยงมีอุปการะต่อต๋นตั๋วของเฮา ก็หมายเถิงว่าบุคคลผู้มีพระคุณต่อเฮา มีป้อแม่เป๋นต้น และไปจ๋นเถิงป้อหม่อนแม่หม่อน ป้ออุ๊ยแม่อุ๊ย ญาติปี้น้อง ลูกหลานตานเต้า ตี้เถิงแก่กรรมไป คนเฒ่าคนแก่เปิ้นว่าเป๋นวันตี้ป่อยภูตผีปีศาจ ป่อยจิตวิญญาณ มาฮับของกิ๋นของตาน เป๋นสิ่งเฮาจะหันได้ว่าบรรพบุรุษของเฮานั้น ก็ได้สร้างสิ่งตี้ฮักในพระพุทธศาสนา บ่หื้อหมู่เฮานั้นลืมก๋านทำบุญและประเพณีในก๋านทำบุญอุทิศ ไปเถิงผู้วายชนม์ตังหลาย นี้โยมป้อโยมแม่ เมื่อคืนนี้บางตี้บางแห่ง คงจะมีหมาเห่าหอน ว่าจิตตะดวงวิญญาณของผู้มีพระคุณมาแอ่วหา เป๋นสิ่งตี้เฮาก็จะหันว่า นี้ก็คือบางครั้งบางคราวเป๋นเรื่องจริงก็มี เป๋นเรื่องเล่าก็ต๋าม บางครั้งบางคราวเฮาได้อู้จ๋าหื้อบอกลูกบอกหลาน ลูกหลานเฮาก็มีความจ๋ำใส่ใจ๋เหมือนกับหมู่เฮาตังหลาย เมื่อเถิงกาลเวลา ประเพณีเดือน 12 เป็งเฮาก็ตานขันข้าวกั๋น เมื่อตะวานี้ศรัทธาญาติโยม ตังวัดตังวาของตุ๊เจ้า ก็ได้สร้างถนนหนตาง เข้าสู่ห้องน้ำ ตี้โยมป้อโยมแม่ได้บริจาคทรัพย์ ได้กั๋นจ้วยสร้างถนนหนตาง เพื่อหื้อมีความสะดวกสบายในฤดูฝน เข้าห้องน้ำของพระสงฆ์สามเณร ตลอดจ๋นเถิงศรัทธาจาวบ้านผู้มีบุญได้มาทำบุญกุศล ได้ใจ๊ห้องน้ำห้องท่านี้ ก็ถือว่าเป๋นตี้สำเร็จ ก็ขออนุโมทนาบุญ ขอผละอานิสงส์ อันเกิดจากก๋านทำบุญของโยมป้อโยมแม่ ตี้มีเจตนาอันแรงกล้า ในก๋านสร้างบารมี สร้างถนนหนตาง เปรียบเสมือนท้าวสักกะ พญาอินทร์ ครั้งเป๋นมนุษย์จื้อว่ามาฆมานพ ได้สร้างถนนหนตาง มีผู้คนถามว่า ท่านพราหมณ์ ท่านจะสร้าง ท่านจะทำอะหยัง เถิงเผี้ยวป่า เผี้ยวเขาเป๋นฮ่อม มาฆมานพก็บอกว่า เฮาจะสร้างถนนหนตาง แล้วก็มีผู้คนถามว่า มาฆมานพ เพื่อประโยชน์อันใดเล่า มาฆมานพก็บอกว่า เพื่อประโยชน์แห่งความไปสวรรค์นั่นเอง อันนี้ก็คืออยู่ในธรรมบท ศรัทธาญาติโยมตังหลาย วันนี้เฮาก็มาอยู่กับกั๋น เรื่องบุญบันดาล กำว่าบุญบันดาลนี้ ศรัทธาญาติโยม เฮาได้ยินได้ฮับฟังกั๋นมา เป๋นสิ่งตี้คนเฮานั้นจะหันได้ว่าบุญบันดาล บันดาล สิ่งตี้จะหันได้ว่าบุญก็คือสิ่งตี้อันเป๋นกุศล อันเป๋นนำพาซึ่งความสุขใจ๋ อันเป๋นนำพาหนตางไปสู่แห่งความสำเร็จ อันเป๋นหนตางไปสู่แห่งความสุขใจ๋และมีจิตปื้นบานเกิดขึ้น เป๋นสิ่งตี้เฮาก็จะหันได้ว่า คนมีบุญ โยมป้อโยมแม่จะได้ฮับประสบ หรือเหตุก๋ารณ์แปลกๆ ตี้อันงดงามตี้คนอื่นนั้นบ่สามารถตี้จะฮู้ได้ โยมป้อโยมแม่เฮาก็จะหันได้ว่าบางครั้งบางคราว เป๋นสิ่งตี้คนเฮานั้น จังหันแต๊ว่า เป๋นบุญเนาะ โอ้ คนนี้มีบุญนัก ลูกหลานต้านเต้า เป๋นอภิชาตบุตร เป๋นคนฮู้กรรม เป๋นคนหื้อป้อแม่บ่มีความลำบาก ดีเนาะ เป๋นสิ่งตี้เฮาก็จะหันกั๋นได้ว่า นี่ เป๋นสิ่งตี้เป๋นบุคคลผู้มีบุญเต้าอั้นตี้ได้ประสบพบเจอ บางครั้งบางคราวศรัทธาญาติโยมตังหลาย บางคนบางท่าน ก็มีกำว่าบุญกุศล มีความสัมผัสตี้หก หันจิตตะดวงวิญญาณ ซึ่งอยู่แหมภพนึ่ง คนบางคน ตั้งแต่เกิดมาจ๋นเถิงปัจจุบันยังบ่เกยหันกำว่าจิตวิญญาณ ถือว่าวิญญาณ ตี้บ้านเฮาว่าผี ภูตผีปีศาจ แต่บุคคลผู้มีบุญนั้น ก็ได้หันว่า หันวิญญาณ มาขอส่วนบุญ หรือว่านั่งรถ หันคน หันวิญญาณนั่งต๋ามข้างถนน หนตางเปอะเปื้อนไปด้วยเลือด นี้ก็คือคนมีบุญตี้ได้หัน คนตี้บ่มีบุญ มันบ่ได้หัน เพราะว่าเฮาบ่ได้สั่งสมเกี่ยวกับก๋านเรื่องวิปัสสนาอะหยังมามากนัก คนมีบุญจะพบแต่สิ่งตี้ดีเกิดขึ้น บางครั้งบางคราวสิ่งตี้มันอัศจรรย์ อย่างเช่น คนตี้มีฐานะยากจ๋น แต่เงินทองนั้นพอมีพอกิ๋น แต่เป๋นคนตี้มีจิตใจ๋ในก๋านประพฤติปฏิบัติ ปัดปู อุปถัมภ์อุปถากยังศาสนาของพุทธเจ้า จะหันได้ว่าเป๋นคนตี้มีจิตอาสา มาเที่ยวปัดกวาดวัดวาอาราม โดยบ่มีความตำหนิ พระสงฆ์องค์ข้าเจ้า เจ๊ามา ก็มาเที่ยวปัดกวาดวัดวาอาราม ขวายมาหน้อย ก็ได้เป๋นขยมพระสงฆ์องค์ข้าเจ้าติดต๋ามรำตวยไปบิณฑบาต โดยความบ่มีความเก้อเขิน บ่มีความละอาย พอตกเย็นมาเวลาสักบ่ายโมง 4 โมงเมื่อแลง ก็มาเที่ยวปัดกวาดล้างถ้วยล้างชาม ปฏิบัติปัดปูยังวัดวาอาราม ซึ่งเป๋นศาสนสถานของพระพุทธศาสนาในตี้เกิดของเฮา อันนี้ก็จะหันกั๋นได้ว่าบางครั้งบางคราวทำด้วยบ่มีหวังสิ่งตอบแทน เวลาผ่านไปศรัทธาญาติโยมตังหลาย เกิดมีความตกอับ สิ่งตี้จะหันได้ว่า ประสบมรสุมชีวิตในก๋านตี้ว่าบางครั้งบางคราว เถิงเวลาลำบาก ป้อแม่บ่สบาย เข้าโรงพยาบาล หรือมีเหตุก๋ารณ์ตี้จะเสียค่าเทอมหื้อกับลูกกับเต้า ในก๋านตี้เล่าเรียน บุญกุศลนี้ เถิงผู้คนบ่หัน แต่เตวดาหัน บุญกุศลในก๋านกระทำของเฮา และก็จะทำหื้อเฮานั้นเกิดขึ้นเหตุอัศจรรย์ ทรัพย์สินเงินทองเกิดขึ้นมา อย่างเช่น บุคคลผู้ถูกสลากกินแบ่ง เงินมาโดยบ่ฮู้ตั๋ว ตลอดจ๋นเถิงบางครั้งบางคราว เมื่อพระสงฆ์องค์ข้าเจ้าหันความลำบากกลับหยิบยื่นมือจ้วยเหลือ เป๋นของว่างของกิ๋นตลอดจ๋นเถิง ปัจจัยเงินทอง มีเศรษฐีผู้หันความมุ่งมั่นของท่าน ก็ถือว่าเป๋นสิ่งตี้บุคคลผู้ทำบุญนั้น จะได้รับประสบแห่งความสำเร็จก๋านเกิดขึ้น นี้ก็เพราะว่าด้วยบุญกุศล บุคคลผู้ทำดี ทำแต่สิ่งดีๆ สิ่งดีๆ นั้นก็ย่อมโอบเอื้อมาหื้อกับตนตั๋วของบุคคลผู้กระทำนั้นเอง ศรัทธาญาติโยมตังหลาย เป๋นสิ่งตี้เฮาก็จะหันกั๋นได้ว่าบุคคลผู้มีบุญกุศล ผู้มีบุญกุศลนั้น จะทำหื้อเป๋นบุคคลผู้บ่มีความหวาดสะดุ้ง บ่มีความหลงในเวลาตี้ใก้เถิงแก่กรรม เหมือนกับว่าเฮาเกิดมาแล้ว เฮาได้เตรียมทรัพย์อันเป๋นสมบัติบุญกุศล มีความเพียบพร้อม ตี้เฮาจะออกเดินทางอยู่สม่ำเสมอไป มันต่างกับบุคคลตี้เกิดมาในชาตินี้ แม้แต่ความกึ๊ดทางด้านบ่ดีก็คือเป๋นบาป เป๋นสิ่งตี้เฮาก็จะหันได้ว่าบุคคลใดเป๋นคนตี้ทรพี อกตัญญูต่อป้อต่อแม่ เป๋นต้น ตลอดจ๋นเถิงเป๋นก๋านตี้คนดูเหยียดหยามบุคคลอื่น ดูถูก ดูแควนคนอื่น บุคคลนั้นจิตใจ๋ของเขาก็มีแต่ความเศร้าหมอง เขามีความกึ๊ดบ่ดี ก็มีแต่สิ่งตี้บ่ดีนั้นจะเข้ามาหาในตนตั๋วของเขาโดยนั้นอัตโนมัติ บางครั้งบางคราว เขาเผชิญเจอในความตกระกำลำบาก เหมือนตกนรกทั้งเป๋น สิ่งเหล่านี้เป๋นสิ่งตี้เฮานั้นจะหันกั๋นได้ บุคคลตี้ทำบาปก็จะหันเอง แต่บุคคลผู้มีบุญกุศลคงจะบ่หัน นี้ก็เป๋นสิ่งตี้เฮาบ่สามารถตี้จะบอกหื้อใผได้ ศรัทธาญาติโยมตังหลาย โยมป้อโยมแม่ แล้วก็มีเรื่องเล่าว่าบุคคลผู้ทำดีทำแต่บุญกุศล เหมือนเศรษฐีในเมืองสาวัตถีผู้นึ่ง และก็เป๋นผู้มีความศรัทธาตั้งมั่น และเป๋นบุคคลตี้มีบริวารพวกพ้องกั๋นอยู่มาก ในเมืองสาวัตถีนั้นเป๋นเศรษฐีผู้มีใจ๋บุญ ผู้มีศรัทธาตั้งมั่น ครั้งพุทธกาลนั้นมีอยู่ประมาณ 500 คน เต้าตี้จ๋ำได้ แต่จ๋ำจื้อบ่หมด ศรัทธาญาติโยมตังหลาย อุบาสกคนนี้ได้มีครอบครัวและมีลูกอยู่กั๋น 14 คน เป๋นป้อจายเจ็ด แม่ญิงเจ็ด รวมกั๋นเป๋น 14 แล้วในก๋านตี้เศรษฐีคนนี้ได้อุปถัมภ์อุปัฏฐาก ยังองค์สมเด็จพระสัมมาสัมพุทธเจ้า ตลอดจ๋นเถิงพระสงฆ์สาวก และอนุเคราะห์โรงทาน สร้างโรงทานหื้อแก่กับคนยากคนจ๋น โดยบ่ขาดสายก๋านเกิดขึ้น ได้ปฏิบัติขวนขวายทำแบบอย่างตี้ดีหื้อกับลูก ทำตั๋วอย่างตี้ดีหื้อกับลูก หื้อกับลูกได้ฮู้ได้หัน จิตใจ๋ของลูกก็มีความเจริญรอยต๋าม ต๋ามป้อ ได้มีจิตใจ๋เลื่อมใสในพระพุทธศาสนาอย่างแท้จริง วันเวลาผ่านไป ศรัทธาญาติโยมตังหลาย กำว่าวัยชรา ก็คือ เกิดขึ้นกับเศรษฐีผู้นี้ แล้วเศรษฐีบุคคลนี้ ก่อนตี้จะหลับต๋าลาโลก ก็ได้สั่งลูกบอกว่า ลูกจ๋า ก่อนตี้ป้อจะหมดลมหายใจ๋ ป้ออยากจะฟังพระสงฆ์องค์ข้าเจ้า อู้แบบบ้านๆ บ้านเฮาเนาะ เข้าใจ๋ง่าย อยากได้ยินพระสงฆ์องค์ข้าเจ้าในวัดพระเชตวัน มาเจริญพุทธมนต์เพื่อความเป๋นมงคลกับป้อ ศรัทธาญาติโยมตังหลาย เศรษฐีคนนี้ก็บอกหื้อลูกไปนิมนต์องค์สมเด็จพระสัมมาสัมพุทธเจ้า องค์สมเด็จพระสัมมาสัมพุทธเจ้านั้น จะจัดพระรูปใด จะเป๋น 108 หรือว่าแปดรูป เก้ารูปก็ต๋าม ขอนิมนต์มาสาธยายมนต์ หรือว่าเจริญพุทธมนต์หื้อป้อกำ ลูกนั้นก็ไปทูลความนี้ ได้ตี้ยังสำนักขององค์สมเด็จพระสัมมาสัมพุทธเจ้า องค์สมเด็จพระสัมมาสัมพุทธเจ้าสมณโคดม ก็ได้มอบหมายหื้อกับสาวกประมาณแปดรูป หื้อไปเจริญพุทธมนต์หรือว่าสาธยายมนต์ แต่เศรษฐีผู้นี้ก่อนตี้จะลับลาโลก จะหันตุ๊เจ้ากำลังขึ้นตั้งนะโม กำลังได้นะโมตัสสะ อิติปิโส ไปจ๋นสุด ศรัทธาญาติโยม กำลังเถิงได้กึ่งได้ก๋างห่างมะ ปอหายปอดี ศรัทธาญาติโยมตังหลาย สิ่งตี้บุคคลผู้มีบุญตี้ได้หัน ก็คือมีเตวดาเอาราชรถนั้นมาเกยหลายกัณฑ์ หลายภพหลายชั้น เทวดาตังหลายก็บอกหื้อกับเศรษฐีผู้นี้ว่า ขอเจิญท่านมาหา มาสู่วิมานของเราเถิด ตอนนี้ราชรถมาเถิงมารอฮับท่านแล้ว เมื่อมีก๋านรบเร้าจากเทวดา เศรษฐีคนนี้ก็บอกว่า หยุดก่อน ท่านหยุดก่อน และก็โดยความเข้าใจ๋ของลูกผู้บ่หันราชรถ ศรัทธาญาติโยมตังหลาย พระภิกษุสงฆ์ตี้พุทธองค์นั้น หื้อมาสาธยายมนต์หรือว่าเจริญพุทธมนต์นั้น ก็มีความเข้าใจ๋ว่าเศรษฐีผู้นี้คงจะมีความบ่นเพ้ออยู่มากมาย แล้วก็บอกว่าหยุดก่อน ศรัทธาญาติโยมตังหลาย พระสงฆ์องค์ข้าเจ้าก็หยุด แล้วก็ไปก่อนเน่อโยม ป้อของโยมนี่ผ่อดีๆ เน่อ คืนนี้คงจะบ่ป๊นละ ศรัทธาญาติโยม ผ่อดีๆ นะ ผ่ออี่ป้อดีๆ เน่อ เดี๋ยวจะไปลาสาเน่อ โอ้ ศรัทธาญาติโยม เศรษฐีคนนี้ เมื่อมีสติฟื้น มีสติว่า เออ ตะกี้ได้ยินเสียงตุ๊เจ้าอยู่ ต๋อนนี้ตุ๊เจ้ามีไหนอะ ถามลูก ลูกก็บอกว่า กาอี่ป้อบอกหื้อเปิ้นไป หยุดก่อน หยุดก่อน บอกหื้ออี่ป้อ อี่ป้อก็บอกว่าหยุดก่อน เปิ้นก็ปิ๊กไปเหียกะ อ๋อ ตี้ว่าหยุดนั่นน่ะ สูเขาบ่ฮู้ บ่าเดี่ยวนี้ราชรถของเตวดามาเกยตื้น ลูกก็ถามว่า มีตี้ไหนป้อ มีตี้ไหนป้อ โอ้ ก็มีบนท้องฟ้าเนาะ ป้อนี่ไห้จะมีเพ้อไปแล้ว คงมีสติแต๊ ถ้าสูบ่เจื้อ ไปเอาพวงมาลัยมาหื้ออี่ป้อ ถ้าว่าป้อ พวงมาลัยของอี่ป้อไปเกยราชรถของ เตวดาจั๊นใดแล้ว อี่ป้อก็จะไปในเตวดาจั๊นนั้น บังเอิญก็ไปจั๊นดุสิต ศรัทธาญาติโยมตังหลาย เศรษฐีคนนี้ก็บอกว่า เอาพวงมาลัยนี้โยนขึ้นไปตี้ท้องฟ้า ศรัทธาญาติโยม พวงมาลัยนี้ก็ไปคล้องราชรถของเตวดาจั๊นดุสิตกั๋นเกิดขึ้น และก็เป๋นสิ่งตี้จะหันได้ว่า ลูกตังหลายก็หันเพียงแค่พวงมาลัย แต่บ่หันราชรถ นี้เปิ้นฮ้องว่า คนมีบุญเต้าอั้นตี้หัน คนมีบุญเต้าอั้นตี้หัน แต่คนมีบุญน้อยยังบ่หันเตื้อ เปิ้นฮ้องว่าบุญยังบ่เถิงเตื้อ หลังจากนั้นป้อก็ได้หมดลมสิ้นหายใจ๋ เศรษฐีคนนี้ก็ไปเกิดจั๊นดุสิตนั่นเอง นี้โยมป้อโยมแม่คงจะหันกั๋นได้ บางสิ่งบางอย่าง เมื่อแต่เจ๊า ตุ๊เจ้าได้ฟังอาจ๋ารย์พระมหาบุญช่วย มีหั้นว่า ทวีป ชมพูทวีป บนโลกใบนี้มีสี่มิติตวยกั๋น กำว่าทวีปมีสี่ทวีป ชมพูทวีป อุตรทวีป แหมสองข้อนั้นยังจ๋ำบ่ได้เตื้อ และก็จะไปฟังเปิ้นแหมรอบนึ่ง แต่จ๋ำได้ชมพูทวีปก็หมายถึงว่า ภพแห่งความเป๋นมนุษย์ของคนเฮา แล้วอุตรทวีปก็หมายถึงภพแห่งกำว่า โลกแห่งวิญญาณ มันทับซ้อนกั๋นอยู่กั๋นสี่ทวีปตวยกั๋น นี้ละศรัทธาญาติโยม อันนี้ครูบาอาจ๋ารย์ก็ได้เอาจากพระไตรปิฎก และก็มาอู้มาจ๋า ศรัทธาญาติโยมตังหลาย มันก็มีจริง ภพซ้อนภพนี่นะเนาะ แต่วันนี้ก็มาอู้มาจ๋าเถิงกำว่า แรง เปิ้นฮ้องว่า บุญบันดาล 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 เป๋นสิ่งตี้เฮานั้นก็ลองเอาไปกึ๊ดพิจารณาดูกั๋นเน่อ วันนี้ก็ไว้เพียงเต้าอี้เนาะ วันพูกก็มาต่อกั๋น วันนี้ช่วงนี้ก็เป๋นช่วงสายหน้าไมค์โทรศัพท์กั๋นเน่อ โยมป้อโยมแม่ แหมบ่กี่นาที พระอาทิตย์จะลับขอบฟ้า เริ่มตี้จะเข้าสู่ฤดูหนาว ฤดูหนาวเป๋นสิ่งตี้คนเฮาจะหันได้ว่าวันเวลาเวย ค่ำเวย มืดเวย แต่หลับมีความสุขดีเนาะ โอ้ โยมเบี้ยว เจริญพร ฟังอยู่นะครับ เจ้า วันนี้มันฮ้อนแต๊ พระอาจ๋ารย์แต๊ ว่าวันนี้ฝนตก ฮ้อนนะ วันนี้ ครับ ขอ วันนี้ฝน จิตใจเย็นนะเนาะ ครับ ฟังธรรมะนี่ม่วนดีครับ ฟัง ครับ พระครูอู้นี่ ผมเก็บความรู้ไปได้หลายเลยครับผม อ๋อ ดีละ ดีละ เก็บความรู้ เพราะว่าเรื่อง โยมเบี้ยวหันแรงบุญบันดาลก่อ เรียกว่าครับ แรงบุญบันดาลตี้โยมเบี้ยวมีก็คืออุปัฏฐากป้อแม่ หื้อกิ๋นหื้อตานอย่างเงี้ย อ๋อ แรงบุญบันดาลก่อครับ บุญบันดาลนะ มีสิ่งดีๆ เข้ามาในชีวิตของเฮาเนาะ เช่น อ๋อ มีครับ อย่างเช่น ก๋านตี้เฮาบุญบันดาลนี่ก็คือเฮาทำบุญทำกุศลอย่างนึ่งได้อยู่ครับ แต่ว่าบุญบันดาลนี่ อย่างตี้คนมาหา อย่างตี้มันจะมีครับ มีคนมาช่วยเหลืออย่างนี้ได้อยู่ครับ มีอยู่ครับ อ๋อ อันนี้เกยประสบจริงเนาะ เกยประสบจริงครับ มี อย่างเช่น เฮาไปก๋านอย่างตี้เนี่ยครับ ขอความช่วยเหลือจากอันสังคมภายนอกอย่างเงี้ยครับ พระอาจารย์ครับ เจ้า เช่นว่า ขอโบกรถหื้อกำเน่อ อย่าง อย่างเงี้ยครับผม เจ้า อย่างเช่น เฮาจะข้ามถนนเนี่ย ก็จะมีคนมาบอกเฮาว่า เออ จะข้ามถนนกา หรือว่าจะยังไง เจ้า นะครับ ก็มีแค่เนี้ยครับ เราไหว้สาครับ เจ้า บุญรักษาเด้อ ตี้เล่าประสบก๋ารณ์ชีวิตมาตวยเนาะ เอา โยมป้อโยมแม่ตี้อยู่ตางบ้าน ใผเกยหันบุญบันดาลเกิดขึ้นกับตั๋วเองพ่อง เถิงเวลาจะอับจ๋น มีสิ่งบุญกุศลตี้เฮาได้ทำความดีกั๋นมาแล้ว มีบุญตี้มาอุ้มเอื้อหื้อเฮานั้นป๊นอันตราย และบ่หื้อเฮาได้ฮับกรรมแห่งกำว่าตกต่ำ โทรเข้ามาได้เด้อ 0631639950 0631639950 อยู่กั๋นจ๋นเถิง 17 นาฬิกา 55 นาที ภาษาคำเมืองว่า 5 โมง 55 นาที อ่ะ โทรเข้ามาได้เด้อ แม่บอบอ